بسم الله الرحمن الرحيم. اللهم صل على رسولك سيدنا محمد وعلى آل سيدنا محمد وآله وصحبه وسلم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙް، ފަސްޓް ލޭޑީ މެޑަމް ފަޒްނާ އަޙްމަދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، އެކުވެރި ގައުމުތަކުގެ ސަފީރުން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އަބްދުލް ޝަމާލާ، ސިފައިންގެ ލީޑަޝިޕްގަ ހިމެނިވަޑައިގަންނަވާ އެންމެހާ ބޭކަލުންނާ ބޭކަނބަލުން، މި ރަސްމިއްޔާތު އެބަޔަކަށް ހާއްސަ ކުރެވިފައިވާ ސިފައިންނާ ސިފައިންގެ ލޮބުވެތި އާއިލާތައް، ސިފައިންގެ އިސް ހިދުމަތްތެރިން، އެންމެހާ މެހްމާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހި ސިފައިންނަށް 131 އަހަރު ފުރުން ފާހަގަކުރުމަށް ބާއްވާ ރަސްމިއްޔާތަށް މަރްޙަބާ. ހާއްސަކޮށް، މި ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙާ މެޑަމް ފަޒްނާ ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ، މި ރަސްމިއްޔާތު އިތުރަށް ފުރިހަމަވެގެންދާ ކަމެއް ކަމުގަ ދަންނަވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް މަރްޙަބާއާ ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ސިފައިންގެ ބަދަހި ލަޝްކަރާ އަލަށް ގުޅުނު ޒުވާނުންނަށް އަސްކަރީ ހަޔާތަށް މަރްޙަބާ ދަންނަވަން. މި ޒުވާނުން މި މަތިވެރި ޤައުމީ ހިދުމަތަށް ދޫކޮށްދެއްވާ، ތިޔަ ވެވަޑައިގަންނަވާ ޤުރުބާނީއަށް މި ޒުވާނުންގެ މައިންބަފައިންނާ އާއިލާތަކަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ހާޒިރީން، ދިވެހި ރައްޔިތުން މިއަދު ތަޖުރިބާ ކުރަމުން މި ދަނީ، ޙިކްމަތްތެރި ވެރިކަމަކުން ގެނުވި ހަމަޖެހުމުގެ އުފާ. މިއީ ޤައުމީ މަސްރަޙުގެ އެތެރެޔާ ބޭރުގެ ހާލަތަށް ބައްލަވާ، ޤައުމީ ސަލާމަތުގެ ހުރިހާ އުންސުރަކަށް ފުންކޮށް ވިސްނަވާ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ހަރުދަނާ ސިޔާސަތުތަކުގެ ނަތީޖާ. އިއްޒަތްތެރި ހާޒިރީން، ބާރުގަދަ ޤައުމުތަކުގެ ވާދަވެރިކަން އިންޑިއާ ކަނޑުގަ އިތުރުވަމުން ދިޔުމުގެ ސަބަބުން، ސަރަހައްދުގެ އިސްތިރާޖީ މާހައުލުގެ ހަލަބޮލިކަން ދަނީ އިތުރުވަމުން، އެކަމުގެ އަސަރު ރާއްޖެއަށްވެސް ކުރަމުން. ކަނޑުމަގުން ހިނގާ ޑްރަގާއި އިންސާނީ ވަގުފާރިއާ، ބޭރުގެ ބޯޓުފަހަރު ދިވެހި މަސްކަނޑުތަކުން ގަވާއިދާ ޚިލާފަށް މަސްވެރިކަން ކުރުން ފަދަ އަމަލުތައް ހުއްޓުވާ، ދިވެހިރާއްޖޭގެ އިގްތިޞާދީ ސަރަހައްދާ ހާއްސަ އިގްތިޞާދީ ސަރަހައްދުގަ ހިނގާ ނުކިއްސަރު އަމަލުތައް ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތް މިވަނީ އިތުރުވެފަ. ހަރުކަށި ފިކުރު ފެތުރުމާ، ޓެރަރިޒަމަށް ހިތްވަރު ދިނުމާ، ބޭރުގެ ހަނގުރާމަތަކަށް ދިވެހި ޒުވާނުން ޝައުގުވެރި ކުރުވުމަށް ހުއްޓުވުމުގެ މަސައްކަތް ބާރަށް ކުރިއަށް އެބަ ގެންދެވޭ. ހަމަ އެހެންމެ މޫސުމީ ބަދަލުތަކުގެ ސަބަބުން ކުރިމަތިވާ ކާރިސާތަކާ އަލިފާނުގެ ހާދިސާތައް ދަނީ އިތުރުވަމުން. އެއްގަމާ ކަނޑުގަ އަސްކަރީ އަދި މަދަނީ ދިފާއުގެ ބޭނުންތަކަށް ޤައުމީ ދިފާއީ ބާރު ހަރަކާތްތެރިވާން ޖެހޭ ހާލަތްތަކާ މިންވަރު ވެސް މިވަނީ އިހުނަށްވުރެ ބޮޑު ތަނުން އިތުރުވެފަ. އެހެންކަމުން، ސަލާމަތީ މަސްރަޙުގަ ހުރި ގޮންޖެހުންތަކެއް ދެނެގަނެ، އެކަންކަމަށް ހައްލު ހޯދުމަށް ރައީސް ޞާލިޙުގެ ސަރުކާރުން ގިނަގުނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. މިގޮތުން ކުރެވޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، ސިފައިންގެ ގާބިލްކަން އިތުރުކުރުމުގެ ގޮތުން މުހިއްމު އެކި ފަންނުތަކުން ޤައުމީ ދިފާއީ ބާރުގެ އެކި ލެވެލްގެ މީހުންނަށް ތައުލީމާ ތަމްރީން ދީ، ސިފައިންގެ މީހާގެ ވިސްނުން ފުޅާކޮށް ތަރައްގީ ކުރުމަށް ކުރެވޭ މަސައްކަތް. ރައީސް ޞާލިޙު ސަރުކާރާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން، އެކި ރޭންކުތަކުން 990އަށްވުރެ ގިނަ ސިފައިން ރާއްޖޭން ބޭރުން ތަމްރީނު ކުރެވިއްޖެ. ކުރިން ހަމައެކަނި ރާއްޖޭގަ ތަމްރީން ކުރަމުން އައި ފަޔަރފައިޓަރުން ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން މިހާރު މިދަނީ ތަމްރީން ކުރަމުން. ބޭރު ގައުމުތަކުގަ ދިފާއީ، ސަލާމަތީ އަދި ފަންނީ ދާއިރާތަކުން ކުރިއަށް ގެންދެވުނު ސެމިނާތަކާ، ވޯކްޝޮޕްތަކާ، ކޮންފަރެންސްތަކުގަ 430އަށްވުރެ ގިނަ ސިފައިން ބައިވެރި ކުރެވުނު. މީގެ އިތުރުން ސިފައިންގެ ތަމްރީން މަރުކަޒުތަކުގަ އެކި ދާއިރާތަކުން 106 ކެރިއަރ ޓްރޭނިން ކޯސް ހިންގާ، 2400އަށްވުރެ ގިނަ ސިފައިން ތަމްރީން ކުރެވުނު. އަދި 56 ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްގަ 1170އަށްވުރެ ގިނަ ސިފައިން ބައިވެރި ކުރެވުނު. ސަލާމަތީ މަޝްރަހަށް އަންނަ ބަދަލުތަކާ ސިފައިންނާ ހަވާލުކުރެވޭ ޒިންމާތައް އިތުރުވާ މިންވަރަށް ބަލާ، ޤައުމީ ދިފާއީ ބާރުގެ ލަޝްކަރުން މިއަހަރުގެ މިހާތަނަށް ވަނީ 15% އިތުރު ކުރެވިފަ. އިއްޒަތްތެރި ހާޒިރީން، ދިވެހިރާއްޖެއަކީ 99.7% ކަނޑުގެ ސަރަހައްދު އެކުލެވޭ ޤައުމެއް. ދިވެހިންގެ ދިރިއުޅުމާ، އިޤްތިޞާދާއި، ސަލާމަތްތެރިކަން ގުޅިފައިވަނީ ކަނޑާ. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު، އަޅާނުލެވި އޮތުމުގެ ސަބަބުން ކޯސްޓްގާޑްގެ ގިނަ އުޅަނދުތައް އޮތީ ގްރައުންޑްވެފަ. ނަމަވެސް، ކޮވިޑް-19އާ ގުޅިގެން ކުރިމަތިވި އިޤްތިޞާދީ ދަތި ހާލަތުގައިވެސް ކޯސްޓްގާޑްގެ ގިނަ އުޅަނދުތައް އޮޕަރޭޝަނަލް ހާލަތަށް ގެނެވުނު. އިންޑިއާގެ އެހީގަ ލިބުނު ކޯސްޓްގާޑް ޝިޕް ކާމިޔާބާ، ހުރަވީ ބާވުމުގެ ސަބަބުން އޭގެ ބަދަލުގަ ލިބުނު އެއަށްވުރެ ފެންވަރު ރަނގަޅު އުޅަނދު ވަނީ ހިދުމަތަށް ނެރެވިފަ. މީގެ އިތުރުން ތަފާތު ލޮޖިސްޓިކް އުޅަނދުތަކާ މުޅިން އާ އަށް ސީ އެމްބިއުލާންސް ހިދުމަތަށް އިތުރު ކުރެވުނު. ސިފައިންގެ ކަނޑުގެ އުޅަނދުތަކަކީ އަބަދުމެ ބޭނުންކުރާ އުޅަނދުތަކެއް ކަމުން، ބައެއް އުޅަނދުތައް އަނެއްކާވެސް ވަނީ މަރާމާތު ކުރަން ޖެހިފަ. މިކަމަށް ބޭނުންވާ ބަޖެޓް ހޯދުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. އުޅަނދުތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ މަރާމާތުކޮށް ބެލެހެއްޓުމަށާ، ކޯސްޓްގާޑްގެ އޮޕަރޭޝަންސް އަދި ޓްރޭނިން ބޭނުންތަކަށް ބޭނުން ކުރުމަށް، އެމްއެންޑީއެފްގެ އެކަތަ ބަނދަރު އިންޑިއާގެ ހިލޭ އެހީގެ ދަށުން ތަރައްގީކޮށް ނިންމާ ގޮތަށް މިހާރު ވަނީ މަސައްކަތް ފަށާފަ. މެރިން ކޯއާ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ގާބިލްކަން އިތުރުކުރުމަށް ސަރުކާރުން މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ސީދާ ޤައުމީ ދިފާއީ ބާރުގެ ގާބިލްކަން އިތުރުކުރުމަށް ބޭނުންވާ ހަތިޔާރާ އާލާތް ހޯދުމަށް މި ވޭތުވެދިޔަ ހަތަރު އަހަރާ ބައިގެ ތެރޭގަ ސަރުކާރުގެ ބަޖެޓުން ކުރެވުނު ހޭދަޔަކީ މީގެ ކުރިން ދުވަހަކުވެސް ނުކުރާވަރުގެ ބޮޑު ހޭދައެއް. ސްޕެޝަލް ޕްރޮޓެކްޝަން ނުވަތަ ބޮޑީގާޑް ހިދްމަތަށް ބެލިކަމުގަ ވިޔަސް، ތަމްރީނުގެ އިތުރުން މި ހިދްމަތް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ ޒަމާނީ ވަސީލަތްތައް ހޯދާދެވުނު. މިލިޓަރީ އިންޓެލިޖެންސްގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްވެސް ގިނަ ފިޔަވަޅުތަކެއް މިދަނީ އަޅަމުން. ޤައުމީ ދިފާއީ ބާރަށް ބޭނުންވާ ޢުމްރާނީ ތަރައްގީ ގެނައުމަށާ، އެކި ބާވަތުގެ ގާބިލްކަން އިތުރުކުރުމަށާ، ބޭރުން ބޭނުންވާ ހަތިޔާރާ އެހެނިހެން އާލާތް ހޯދުމުގަ ރަޙްމަތްތެރި ގައުމުތަކުން ގިނަ އެހީތެރިކަން ވަނީ ލިބިފަ. އެފަރާތްތަކަށް އަޅުގަނޑު މިއަދު ޝުކުރު ދަންނަވަން. މިގޮތުން އެހީތެރިވެވަޑައިގަންނަވާ ހުރިހާ ގައުމުތަކަށް މި ފުރުސަތުގަ އަޅުގަނޑު އެބޭފުޅުންނަށް ހަމަ މި ރަސްމިއްޔާތަށް މަރުޙަބާ ވެސް ދަންނަވަން. ދިވެހި އަސްކަރިއްޔާ ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ނަތީޖާ އިރާދަފުޅު ކުރެއްވިއްޔާ ކިތަންމެހާ ވެސް ރަނގަޅު. މިދިޔަ ހަތަރު އަހަރާ ބައިގެ ތެރޭގަ ހާސިލް ކުރެވުނު ކަންކަމަށް ބަލާލާ އިރު، ކޯސްޓްގާޑުން ކަނޑުމަތީގެ 1589 ހާދިސާއެއްގަ ހަރަކާތްތެރިވެ، 3149 ރައްޔިތަކަށް ސަލާމަތްތެރިކަން ފޯރުކޮށްދެވުނު. ސީ އެމްބިއުލާންސާ ކޯސްޓްގާޑް އުޅަނދުތަކުގަ 11,000އަށްވުރެ ގިނަ މެޑިކަލް އިވެކުއޭޝަން ހިންގުނު. އަދި ސިފައިންގެ ވައިގެ އުޅަނދުތަކުގަ 350އަށްވުރެ ގިނަ ބަލިމީހުން އިވެކުއޭޓް ކުރެވުނު. ގަވާއިދާ ޚިލާފަށް ދިވެހި މަސްކަނޑުތަކުން މަސްވެރިކަން ކުރަނިކޮށް، 64 މަސްބޯޓެއް ކޯސްޓްގާޑްގެ ބެލުމުގެ ދަށަށް ގެނެވުނު. ހަމަ އެހެންމެ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހިނގި އަލިފާނުގެ ބޮޑެތި 74 ހާދިސާޔަކާ އެކު، ޖުމްލަ 1250އަށްވުރެ ގިނަ ހާދިސާޔަކަށް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއިން ހަރަކާތްތެރިވި. ގަވާއިދުގައިވާ ގޮތުގެ މަތިން މަގާމުގެ ކުރިއެރުން ދިނުމަށް ޝަރުތު ހަމަވާ ހުރިހާ ސިފައިންނަށް ވާނީ މަގާމުގެ ކުރިއެރުން ދެވިފަ. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރު، ހަމައެކަނި ކޮންކްރީޓް ސްޓްރަކްޗަރއެއްހެން ހުރި ސިފްކޯ ހިޔާޔަށް މިއަންނަ ޖުލައިގެ ނިޔަލަށް އާއިލާތަކަށް ވަދެވޭނެ ކަމަށް ސިފްކޯއިން އެބަ އަޅުގަނޑަށް ޔަގީންކަން ދެއްވާ. މިކަމަށް ސަރުކާރުން ވަނީ ބޮޑު ހޭދައެއް ކޮށްފަ. ސިފްކޯ ހިޔާގެ މަސައްކަތް މި ނިމެނީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އެކަމަށް ދެއްވާ އަހައްމިއްޔަތު ކަމުގެ ސަބަބުންކަން އަޅުގަނޑު ފާހަގަކޮށް، ހުރިހާ ސިފައިންގެ ނަމުގަ އެ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙަކީ މުޖްތަމަޢުގަ މިންތީގެ ހަމަހަމަކަން ގެނައުމަށް އެތައް މަސައްކަތްޕުޅެއް ކުރައްވާ ވެރިއެއް. އެހެން ކަމުން، މި ވެރިކަމުގަ އަންހެން ކަނބަލުންނަށް އަސްކަރީ ހިދުމަތުގަ ދެމިތިބެ ކުރިއަށް ދިއުމަށް ގިނަ ދޮރުތަކެއް ހުޅުވަމުން ދާކަން އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކީ ފާހަގަކުރަން. މިއަދު އަންހެން ސިފައިންނަށް ވަނީ 131 އަހަރު ވީ މި ސިފައިން ގޭގެ މެދުއޮޅި ގިރާކޮށް، އެމީހުންގެ ފުރިހަމަ އިސްކޮޅަށް ދެމިލާނެ ފުރުސަތު ހޯދާދެވިފަ. މިރޭ ހުވާކޮށް ސިފައިންގެ ލަޝްކަރާ ގުޅުނު 69 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ހައި އެޗީވަރސްއަށް ނުވަ އެވޯޑެއް ދެވުނު އިރު، ފަސް އެވޯޑު ހާސިލްކޮށްފާ ވަނީ އަންހެން ދަރިވަރުން. އޭގެ ތެރޭގަ އެންމެ މޮޅު ބަޑުޖެހުންތެރިޔާ އާއި ހެވިކަމަށް އެންމެ މޮޅު ދަރިވަރާ މުޅި ކޯހުން އެއްވަނަ ދަރިވަރު ހިމެނޭ ކަމީ އަޅުގަނޑު ހިތްހަމަޖެހުމާއެކީގަ މިރޭ ފާހަގަކުރާ ކަމެއް. ސިފައިންގެ އާބާދީގަ އަންހެނުންގެ ހިއްސާ 2019ން ފެށިގެން މިއަހަރުގެ މިހާތަނަށް 20% އިތުރު ކުރެވިއްޖެ. އެންލިސްޓެޑް ކޯގެ ދެވަނަޔަށް އެންމެ މަތީ ރޭންކް ކަމަށްވާ ސާޖަންޓް މޭޖަރގެ ރޭންކަށް އަންހެން ސިފައިންނަށް ވާސިލް ވެވިއްޖެ. ވޮރަންޓް އޮފިސަރުންގެ ތެރޭގަ ޗީފް ވޮރަންޓް އޮފިސަރ ރޭންކަށް ފަންނީ އަންހެން ސްޕެޝަލިސްޓުން ޕްރޮމޯޓް ކޮށްދެވިއްޖެ. ސީނިއަ ކޮމިޝަން އޮފިސަރުންގެ ތެރޭގަ ހިމެނޭ ލެފްޓިނެންޓް ކާނަލްގެ ރޭންކަށް އަންހެނުން ޕްރޮމޯޓް ކުރެވިއްޖެ. 2014ން 2018އަށް ސިފައިންގެ ލަޝްކަރަށް ކޮމިޝަން ކުރެވުނީ އެންމެ އަންހެން އޮފިސަރެއް. ނަމަވެސް، 2018 ނޮވެމްބަރުން ފެށިގެން މިއަދާ ހަމަޔަށް 17 އަންހެން އޮފިސަރުން އެމްއެންޑީއެފަށް ކޮމިޝަން ކުރެވިފައިވާކަން އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކީގަ ފާހަގަކުރަން. ގައުމީ ދިފާއީ ބާރުގެ މަޝްވަރާގެ އެންމެ މަތީ ޕްލެޓްފޯމް ކަމުގައިވާ ސިފައިންގެ ލަފާދޭ މަޖިލީހާ، ސިފައިންގެ ހުރިހާ ބޯޑެއްގަ އަދި ހުރިހާ ކޮމިޓީއެއްގަ އަންހެން ރެޕްރެޒެންޓޭޝަން އޮންނަ ގޮތަށް ހަމަޖައްސާ ދެވިއްޖެ. މިކަމުގެ ނަތީޖާ ކިތަންމެހާވެސް ފޮނި. ސިފައިންގޭގަ ނިންމާ ނިންމުންތަކުގަ މިންތީގެ ވިސްނުން އެކުލެވޭ މިންވަރު އިހަނަށްވުރެ ބޮޑު ތަނުން އިތުރުވެއްޖެ. މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއްގަ އޭރަކު ހުންނަ ވެރިޔަކު ހިތްހަމަނުޖެހޭ އިރަށް، ޑިއު ޕްރޮސެސްއެއް ނެތި، ސިފައިން ވަޒީފާއިން ވަކިކޮށް އަދަބުތައް ދީ ހެދުމަކީ، އެމީހެއްގެ އަމިއްލަ ފުރާނަޔަށްވުރެ ޤައުމުގެ ސަލާމަތް އިސްކޮށް، ރައްޔިތުންގެ ފުރާނައާ މުދާ ސަލާމަތްކުރުމަށް މާތް ﷲ ގަންދީ ހުވާކޮށްގެން ތިބޭ ބަޔަކާމެދު ވެވޭ ބޮޑު ބޭއިންސާފެއް. އެހެންކަމުން، ސިޔާސީ ނުފޫޒާ ތަފާތު ކުރުންތަކުން އެއްކިބާ ވެ، ރޭވި ތަރުތީބު ކުރެވިފައިވާ އަދި ޕްރޮސީޖަރަލް ފެއާނަސް އާއި ނެޗުރަލް ޖަސްޓިސްގެ އުސޫލުތަކަށް އިޙުތިރާމް ކުރާ އަސްކަރީ އަދުލުގެ ނިޒާމެއް ގައުމީ ދިފާއީ ބާރުގަ ތައާރަފް ކުރެވި ހިނގާތާ މިހާރު ގާތްގަނޑަކަށް 2 އަހަރު ވެއްޖެ. މި އަހަރަކީ ރިޔާސީ އިންތިހާބުގެ އަހަރު. އިންތިހާބުގެ އަހަރަކީ އަބަދުވެސް ސިޔާސީ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހި، ސިފައިން ވެސް ސިޔާސީ ކަންކަމުގެ ތެރެއަށް ވެއްދުމަށް ސިޔާސީ ފަރާތްތަކުން މަސައްކަތްކުރާ ދުވަސްވަރެއް. އަޅުގަނޑަކީ ސިޔާސީ މީހަކަށްވާއިރު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖެއަށް ބޭނުންވާ ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓޭނީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް ދެވަނަ ދައުރެއް ލިބިވަޑައިގަންނަވައިގެން. އެހެން ނަމަވެސް، ސިފައިންނަކީ ސިޔާސީ ހަރަކާތުގަ ބައިވެރިވުން ގާނޫނުން މަނާކުރެވިފައިވާ ބައެއްކަން ހަނދާންކޮށްދިނުމާ އެކު، އެއްވެސް ސިފައިންގެ މީހަކު ސިޔާސީ އޮއިވަރުގަ ޖެހި، ސިޔާސީ ކަންކަމުގަ ބައިވެރި ނުވުމަށް ތިޔަ ހުރިހާ ސިފައިންނަށް އަޅުގަނޑު މިރޭ ނަސޭހަތްތެރިވަން. ދިވެހިރާއްޖެއަކީ ޑިމޮކްރަސީގެ ޅަފަތުގަ އޮތް ގައުމެއް. ކޮންމެ ގައުމެއްގަވެސް ޑިމޮކްރަސީގެ މި މަރުހަލާއަކީ ގައުމީ ހަޔާތުގެ ވަރަށްވެސް ނާޒުކު ފައްތަރެއް. ޑިމޮކްރަސީގެ މި ދަތުރު ހަރުދަނާކަމާއެކު ކުރިއަށް ގެންދިޔުމުގަވެސް، އަދި ފަހަތަށް ސޮއްސާލުމުގަވެސް އަސްކަރިއްޔާގެ ދައުރެއް އޮންނަކަން ދިވެހިންނަށް ތަޖުރިބާ ކުރެވިއްޖެ. ގައުމީ ދިފާއީ ބާރަކީ ވަރަށްވެސް ވަރުގަދަ ކޯ ވެލިއުސްތަކެއްގެ މައްޗަށް އެތުރި ތަރުތީބުވާން ޖެހޭ ދައުލަތުގެ މުހިއްމު ގުނަވަނެއްކަން ވާއިރު، މި ވެލިއުސްތައް ކޮންމެހެން ވެސް އެބަ ހިފަހައްޓަން ޖެހޭ. ސިޔާސީ ބޭނުންތައް ފުއްދުމަށް އަސްކަރިއްޔާ ހިތުހުރި ގޮތަކަށް ބޭނުން ކުރަމުން ދިޔުމުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އިރު، އަސްކަރިއްޔާގެ ކޯ ވެލިއުސް ވަނީ ބޮޑު ތަނުން ކޮމްޕްރޮމައިޒް ވެފަ. ސިފައިންގެ ޕްރޮފެޝަނަލިޒަމް އޮތީ އަޅުގަނޑުމެން އެންމެން ވެސް ފުންކޮށް ވިސްނާލަން ޖެހޭ ފަދަ ހާލަތެއްގަ. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އުފައްދާ ދަމަހައްޓާ އަސްކަރިއްޔާ ބޭނުން ކޮށްގެން، ރައްޔިތުންގެ ހައްގުތަކަށް އަރައިގަނެ، ރައްޔިތުންގެ މައްޗަށް ވެރިވެ ނުގަންނާނެ ކަމުގެ ޔަގީންކަން އަބަދުވެސް ރައްޔިތުންނަށް އެބަ އޮންނަން ޖެހޭ. މިއަދު އިރާދަފުޅު ކުރެއްވިއްޔާ، އަޅުގަނޑަށް ކެރިހުރެ ދަންނަވާލަން ކެރޭނެ، ސިޔާސީ ގޮތުން ވިސްނުން ތަފާތު ވުމުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މަސައްކަތަށް ހުރަސްއެޅުމަށް ސިފައިން ބޭނުންކޮށް، މަޖިލީސްގެ ތަޅުމުންނާއި ފާރުތައް މަތިން ސިފައިން ލައްވާ މަޖިލީސް މެމްބަރުން އުކުން މިވަނީ މާޒީވެ ގޮސްފަ. ހިތްހަމަ ނުޖެހޭ ހުކުމެއް ލިބުމުން ސިފައިން ބޭނުންކޮށްގެން ފަނޑިޔާރުން ހައްޔަރުކޮށް، ފަނޑިޔާރުންގެ ގާނޫނީ ވާޖިބަށް ހުރަސްއަޅާ، ކޯޓުގެ ހުރުމަތް ކެނޑުން ވެސް މިވަނީ މާޒީގެ ސޮފްހާތަކަށް ވަދެގެން ގޮސްފަ. ގައުމީ ސަލާމަތަކީ ސިޔާސީ ހަތިޔާރަކަށް ހަދާ، ސިފައިން ބޭނުންކޮށްގެން ރައްޔިތުންގެ ހިތްތަކުގަ ބިރުވެރިކަމާ ގައުމުގަ ނާމާންކަން ފެތުރުން ވެސް އިރާދަކުރެއްވިއްޔާ މާޒީވެ ހިނގައްޖެ. މި ހުރިހާ ކަމެއް މި ހާސިލް ކުރެވެނީ ރައީސް ސޯލިހް ގާނޫނަށް ބޯލެނބުމަށް ދެއްވާ އަހައްމިއްޔަތުކަމުގެ ސަބަބުން. ދިފާއީ ދާއިރާއަށް ދެއްވާ ހާއްސަ ސަމާލުކަމާ، ސިފައިންނަކީ ރައްޔިތުންގެ އިތުބާރާ އިޙްތިރާމް ލިބިފައިވާ ބަޔަކަށް ހެއްދެވުމަށާ، ސިފައިންގެ ގާބިލްކަން އިތުރުކޮށް، ސިފައިންނަކީ ފައިޓިން ފިޓް ފޯސްއަކަށް ހެއްދެވުމަށާ، ސިފައިން މި ލޮބުވެތި ވަތަނަށް މިވާ ޤުރުބާނީގެ އަގު ވަޒަން ކުރައްވާ، ސިފައިންގެ މުސާރަޔާ އިނާޔަތާ، ސިއްހީ ފަރުވާޔާށާއި ބޯހިޔާވަހިކަމަށާ، ޖުމްލަކޮށް ސިފައިންނާ ސިފައިންގެ އާއިލާތަކުގެ ވެލްފެއާއަށް ދެއްވާ އިސްކަމަށްޓަކާ، ސިފައިންނާ ސިފައިންގެ އާއިލާތަކުގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ކޮމާންޑަރ އިން ޗީފްގެ ސިޔާސަތުތަކާ ސަރުކާރުގެ އިސްތިރާޖީތައް ކާމިޔާބު ކުރުމަށް ދެއްވާ އެއްބާރުލުމަށާ، ދިވެހި އަސްކަރިއްޔާ ލީޑް ކުރެއްވުމުގަ ދައްކަވާ ނަމޫނާއާއި ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅު ފާހަގަކޮށް، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އަބްދުﷲ ޝަމާލަށް ވެސް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަޅުގަނޑު ރައްދުކުރަން. މި ޝުކުރުގަ ޗީފް އޮފް ޑިފެންސް ފޯސްގެ އަރިހުގަ، ޗީފް އޮފް ޑިފެންސް ފޯސްގެ އިރުޝާދާ އެކު މަސައްކަތްކުރައްވާ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސްއާ ސިފައިންގެ ޖެނެރަލް އޮފިސަރުންނާ، އެމްއެންޑީއެފްގެ ސާޖަން މޭޖަރ ޖެނެރަލްއާ، ސިފައިންގެ ލީޑަޝިޕްގަ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ޝާމިލް ކުރަން. އަސްކަރީ އަޚްލާޤްގެ މަތީގަ ދެމިތިބެ، ކިޔަމަންތެރިކަމާ ސާބިތުކަމާއެކު ކުރާ ބުރަ މަސައްކަތަށް ސިފައިންގެ ލަޝްކަރަށް އަޅުގަނޑު ސާބަސް ދަންނަވަން. އަދި ސިފައިންގެ އާއިލާތަކުގެ ކޮމިޓްމަންޓާ، ސިފައިން އެމީހުންގެ މަސައްކަތުގަ ދެމި ތިބުމުގަ އާއިލާތަކުން ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ، ސިފައިންގެ އާއިލާތަކަށާ، ސިފައިންގެ ފެމިލީ އެސޯސިއޭޝަން ސިފަމާއަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިން މިރޭ އެކިއެކި ކޮމެންޑޭޝަނާ އިނާމް ލިބިވަޑައިގަންނަވާ ހުރިހާ ފަރާތްތަކަށް އިޚްލާޞްތެރި ތަހުނިޔާއާ މަރުޙަބާ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު އަބަދުވެސް އެދެނީ ދިވެހި ސިފައިންނަކީ އަސްކަރިއްޔާގެ ޒާތީ ޝަޚްޞަށް ކިލަނބުކަމެއް އަޔަ ނުދީ، ސަފުތަކުގެ ބަދަހިކަން ދަމަހައްޓާ، ކުރިމަތިވެދާނެ ކޮންމެ ހާލަތަކަށް ތަމްރީނުވެ، އަބަދުވެސް ތައްޔާރަށް ތިބޭ ބަޔަކަށް ދިވެހި ސިފައިން ވުން. މާތް ﷲ ދިވެހި ސިފައިންނަށް ދިވެހި ދައުލަތް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ގާބިލްކަމާ ހިތްވަރާ ސާބިތުކަން ދެއްވާށި. ދިވެހި ޤައުމަށާ ދިވެހި ރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރަށް އަބަދުވެސް ކާމިޔާބާ ކުރިއެރުން މިންވަރުކޮށްދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.